你哋管长令木欢，管长唔喺度，你揾佢有咩事？有样嘢要还俾佢。 死靚仔，有種！我係精武館最水皮嘅徒弟，我想試下日本拳頭嘅味道。 你真系冇识事，我打到你系咁大，好啊！你一个人啊，定系全体？净系我就够送你中。走嚟！
没有。别打，回去。你哋记住，中国人唔系病夫。呢次要你哋食字，下次要你哋食玻璃。